މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، وما تسقط من ورقة إلا يعلمها. މާތް ﷲ ދެނެވޮޑިގެންވާ ޙާލު މެނުވީ ގަހަކުން ފަތެއްވިޔަސް ނުވެއްޓޭ ހުއްޓޭ. ލޮބުވެތި ބޭފުޅުންނޭ، ދުނިޔޭގަ އެތައް ގަހެއް، އެތައް ރުކެއް ވާހިނދުގަވެސް، އޭގެން އެއްވެސް ގަހަކުން ރުކަކުން ފަތެއްވިޔަސް އެއްވެސް އެއްޗެއް ވެއްޓޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ދެނެވޮޑިގެންވޭ. އަދި އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއްވެސް، ކިތަންމެ ކުޑަކަމެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ބޮޑުކަމެއް ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވޭ. ލޮބުވެތި ބޭފުޅުންނޭ، އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ވެސް ﷲ ތަޢާލާ ބައްލަވަޑިގެން ވާނެކަން ހިތްމައްޗަށް ގެނެސް، ހަނދާން ހުރުމާ އެކީގަ ދުނިޔޭގެ ޙަޔާތް ވޭތުކޮށް އެކަމެއް ކުރަމުން ދިޔުން. އަދި ސިއްރިއްޔާތުގަ ކުރާ ގޯސްކަންތައް ކުރާ ހިނދުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވަޑިގެން ވާނެކަން ހިތްމައްޗަށް ގެނެސް، އެކަންކަމުން ދުރުވެގަންނަންވީ. އޭރުން އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ ސާބިތުވާ ބައެއްކަމުގަ ވެގެން ދާނެ.